އިނޮވޭޓިވް އިމަގް ސަގާފީ ޖާފަތް 2009. ފަސޭހަ އާދައިގެ ސުވާލެއް. އެންމެ ދެއަކުރުގެ ޖަވާބަކުން ނިންމާލެވިދާނެހާވެސް ފަސޭހަ ސުވާލެއް. ސުވާލަކީތޯ؟ ފަންނުވެރިކަމާ ހުނަރުވެރިކަމަކީ އާއިލީ ފުށުން ވާރުތަވާ ކަމެއް ކަމަށް ތިޔަ ފަރާތުން ދެކިލައްވަންތޯ؟ ޖަވާބަކަށް ނޫނެކޭ ހިތަށް ނުވަތަ ދުލަށް ގެނެވި ފަރާތްތަކުން ޖަވާބަށް އަދި އެއްފަހަރު ވިސްނާލައްވާ. ހާޒިރުވެ ނުވަތަ ސްޓޭޖް މަތީ ހަރަކާތްތެރިވަމުންދާ ފަރާތްތަކުގެ ނަސްލަށް ވިސްނާލައްވާ. އިމަގުގެ ކުރިއަށް ތިއްބެވި ބޭފުޅުންގެ އާއިލާއަށް ވިސްނާލައްވާ. ހަމަ ގައިމުވެސް ގިނަ ފަރާތްތަކެއްގެ ނަސްލު ގޮސް ކޮންމެވެސް ހިސާބަކުން ގުޅެނީ ރަށުގެ މަޝްހޫރު އާއިލާއެއް ކަމަށްވާ ކޮނޑާ އާއިލާއެއް، އެހެންނޫންތޯ؟ ކަން މިހެންވީއިރު އެ އާއިލާގެ ފަރާތަކަށް މި އެވޯޑް ހައްގުވާން ވާނެ ކަމަށް ދެކޭ ފަރާތްތައް ވަރަށް ގިނަވާނެ. އެގޮތުން އެ އާއިލާއިން މިރޭ އެވޯޑް ހާސިލްކުރާ އެއް ފަރާތަކީ މިރަށު ހުވަނދުމާގޭ އަލްފާޟިލް ޢައްބާސް ޢަބްދުﷲ. ޢައްބާސް ޢަބްދުﷲގެ އިޖްތިމާޢީ ހަރަކާތްތައް ފަށަން ޖެހެނީ މާލޫދު ހަރުގެތަކާ ހަމައިން. ކުރިންސުރެވެސް ހަރުގެތަކުގަ މާލޫދު ކިޔާ ފަރާތްތަކުގެ ދުފުމާ ކެޔުން ހަމަޖައްސަނީ އޭނާ. އަވެލި ކޭމާ ދަމު ކޭމަކީ އޭނާގެ ހިދުމަތްތައް. ނުގޮތަކަށް ދަންނަވަނީނަމަ މާލޫދު ހަރުގެތަކުގެ ސަފު އެންމެ ފަހު ވަގުތުގަވެސް ބެލެހެއްޓެވީ ޢައްބާސް. އެއަށްފަހު ރަށަށް ކުރިމަތިވެގެން އާ އެތައް ޢީދުތަކެއްގަ ބޮޑުމަހުގެ ކުޅިވަރު ދައްކާދިނުމުގަ ހަރަކާތްތެރިވީ އޭނާ. އަޅުގަނޑުގެ އުމުރުން ކިތަންމެ ހަގެއް ކަމަކު ހަނދާނުގަ ހުންނަ ކަމެއް ހިއްސާކޮށްލާނަން. ފަހަރުގަ ކަމަކީ ތިޔަބޭފުޅުން ހިނި އައިސްފާނެ ކަމެއް ނަމަވެސް، އެއީ ޢައްބާސް ޢަބްދުﷲއާ ގުޅުންހުރި ކަމަކަށްވާތީ ހަމަ ފާހަގަކޮށްލާ ހިތްވީ. ގިރިސްލީ ހޮޅިދަނޑިއަކަށް މީހަކު އަރަން މަސައްކަތްކުރިތަން ފެނުނީ ތިޔާގެ ތެރެއިން ކިތައް ކިތައް ބޭފުޅުންނަށްބާ؟ ދަންނަވަންތޯ؟ އެއީވެސް ޢައްބާސް ޢަބްދުﷲގެ ސާދާ ހިޔާލު. އަދުވެސް އޭނައަކީ އެފަދަ ސާދާ މިޒާޖެއްގެ ވެރިއެއް. ހީވާގި ކެރޭ ކުޅަދާނަ މަސްވެރިއެއް. ހާއްސަކޮށް ފަރުމަސްވެރިކަމުގަ އޭނާ ފާހަގަކޮށްލަން ޖެހޭ. އޭނައަކީ މީހުންނާ ގުޅޭ މަސައްކަތްތެރިއެއް. ތިމާގެ އުފަން ދަރީން ފަދައިން ތިމާގެ ވަޒަނާ ގައުމުދެކެ ލޯބިވާ ދިވެހި ރައްޔިތެއް. އެހެންވެ އަދިވެސް އެދުމަކީ ތިމާގެ ރަށަށް ކުރިއެރުން. އެއްދުވަހަށްވުރެ އަނެއް ދުވަސް ތަރައްގީވުން. ދުޢާއަކީ ތިޔަފަދަ ހިދުމަތްތެރިއެއްގެ ގޮތުގަ ޢައްބާސް ޢަބްދުﷲގެ ދަރިން ލެއްވުން.